ప్రియమైన మిత్రులారా, జాతీయ పెన్షన్ విధానం పేరుపైన ఎన్పిఎస్ నూతన పెన్షన్ విధానం భారతదేశంలో అమలు జరుగుతున్నది. ఇది 2004 నుంచి అమలు జరుగుతున్నది. ఇందులో అనేక మంది ఇప్పటికీ 1,75,00,000 మంది ఇందులో ఉన్నట్టుగా సమాచారం ఉన్నది. అయితే ఎవరైతే రిటైర్ అవుతున్నారో లేదా ఎవరైతే చనిపోతున్నారో వారందరికీ కూడా చాలని 1,000-2,000 కన్నా ఎక్కువ పెన్షను అందుబాటులో లేదని చెప్పి మనకు స్టాటిస్టిక్స్ చెప్తా ఉన్నాయి. అంచేత ఈ లోపభూయిష్టమైనటువంటి నూతన పెన్షన్ విధానం రద్దు చేసి పాత పెన్షన్ విధానాన్ని అమలు పరచాలనే ప్రధాన డిమాండ్తో రేపు అంటే ఈ నెల 23వ తారీఖున హైదరాబాద్ సుందరయ్య విజ్ఞాన కేంద్రంలో తెలంగాణ రాష్ట్ర స్థాయి కన్వెన్షన్ చేయాలని చెప్పి రైల్వేసు, సెంట్రల్ గవర్నమెంటు, బ్యాంకింగు, ఇన్సూరెన్సు మరియు మొత్తం రాష్ట్రంలో ఉన్నటువంటి ఉపాధ్యాయ సంఘాలన్నీ కలిసి పెద్ద ఎత్తున రాష్ట్ర స్థాయి సెమినారు వేల సంఖ్యలో అందరినీ తరలించి చేయాలని చెప్పి నిర్ణయం తీసుకోవడం జరిగింది. దానికన్నా ముందుగా జిల్లా స్థాయిల్లో కూడా సెమినార్లు నిర్వహించబడుతూ ఉన్నాయి. అంచేత ఎవరైతే ఎన్పిఎస్ బాధితులుగా ఉన్నారో, ఎవరైతే సీనియర్ ఉద్యోగులు ఉన్నారో వారందరూ కూడా దీని యొక్క ప్రాముఖ్యతను గుర్తించి ఖచ్చితంగా రాష్ట్ర స్థాయి సెమినార్ను జూలై 23వ తారీఖున దిగ్విజయం చేయవలసిందిగా మేము కోరుతా ఉన్నాం.